আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আশা করি দেশর, দেশ বিদেশর সকল ভাই বইন ভালা আছইন। আমি এই মুহূর্তে আছি লন্ডন, একটা খোলা মার্কেট, বাংলাদেশর খোলা বাজার কইতা পারইন, আমার বাজার, আপনার বাজার, গাঁওত বাজার বিভিন্নটা অয়। তদ্রূপ অলা ই বাজারটাও অলা একটা, ইটারে কয় ডসন market, north London পড়ছে, actually east London পড়ছে। সো নর্থ লন্ডনর বর্ডারর কান্দাত। সো আসলে খুব সুন্দর লাগে, অনেক পুরানা একটা মার্কেট। ইনো আমরার অনেক বাংলাদেশিও আছইন, পাকিস্তান, ইন্ডিয়ান, সবর দোকানও আছে, খোলা কি মার্কেটও। সো আমার লগে যেরা থাকবা, দেখতা পারবা। কেউ যদি বাজার হাট কিচ্ছু থাকে, আমারে কই দিবা, আমি আপনারার লাগি লইয়া আইমু, ঠিক আছে নি? সো আমরা যাইগি, আমি একটু আইছি ইংলিশ মাছ নেওয়ার লাগি, ইংলিশ মাছ দি চাটনি খাইতে, বুঝছইন নি? খুব মজা লাগে। তো থাকউক্কা আমার লগে, আর যেরার ভালা লাগে অবশ্যই শেয়ার করবা। আর চলউক্কা দেখি কিতা দেখা যায়। ইনো মাতানি যাইতো নায় কেউরে, কারণ অইলো ইতা ফিটবা আমারে। আমি নুকে নুকে কররাম। হা হা, অউ দেউক্কা অনো জুতা আছে, সস্তা সস্তা জুতা। অউ দেউক্কা অনো ভেজিটেবল আছে। ইনো দেখতাম আমি মাছ আছে, সরি, ইনো জুস যেরা খাইতা চাইন, হেরান অই যাইন, অনো দেখা যার জুস আছে। আমরা মুসলমান দেখতা পাররা অনেক আছে। এরপরে খেতা, বালিশ, রাজাই, অউ দেউক্কা মাছ, অখান থাকি মাছ নিমু। সো আমি ইখানো বাদে আইমু, ইবায়দি দেখি কিতা আছে। ওকে, আমরার অনেক অ্যাডমিন ভাই এনে দল অই গেছইন, আমার লড়তো পারে, কারণ অইলো আমি খুব ফাস্টে করবার চেষ্টা করমু, ফাস্টে দেখাইবার চেষ্টা করমু। কারণ অইলো আমি অলরেডি একটা লাইভ কইরা আইছি, আপনারা জানইন, বার্মা মিছিলো আছলাম ডেমনস্ট্রেশনো। অউ দেউক্কা, ইতা সকলটা 1 টেকা, 1 টেকা, 1 টেকা। তো তারা বউলো তো রাখছে ফটোর মাঝে, কিতা কইন, তাগেরা কইন নি না তোমার, কিতা কইন, ফট্টা কইন। অউ দেউক্কা, ইলা খোলা মার্কেট। সো দুদিন এখন ফট্টা চাইন আপনে, যেমন সামনে আছে কলা, এক ফট্টা কলা চাইলে 1 টেকা। আর অউ দেউক্কা আছে স্টেশন, যে স্টেশন থাকি আমি বারইয়া আইছি। অউ সাইডে একটু আমরা দেখিলাই, অউ দেউক্কা মানষে বেচরা। আমরা এবলা একবারে হউ মাথাত যাইমু, আটি আটি। অউ দেউক্কা ইনো ভেজিটেবল আছে। আপনারারে যেলা কইছি, ই মার্কেটটার বয়স 50 বছরর উপরে আছে। আর নর্থ লন্ডনর বর্ডারও আর ইস্ট লন্ডনও পড়ছে। অনেক বয়স ই মার্কেটর, আর খুব সুন্দর, আসলে ভালা লাগে। খালাইন্তর এরিয়া, কেউরে কইবা না, আপনারা ডরাইবা না। আমরার অনেকজন আছইন ইস্ট লন্ডন থাকি আইলে বাংলা এরিয়া থাকি ই মার্কেটরে ডরাইন, বাট ইলা কিচ্ছু নাই। এটা ডসন মার্কেট, হ্যাকনিত পড়ছে। ই এরিয়াটা আমরার কালা ভাইসাব অকলর, আফ্রিকার অনেক দেখরা, আমরার বাঙালিও অনেক আছইন। দেখরা নি? কে দেখরা, আমারে একটুক লারা দিবা চাইন, আমারে একটুক লাইক দিবা, তে বুঝমু এরা এরা দেখরা। আমরার জুবেল ভাইয়ে লারা দিছইন, দেখরাম, দেখরা। আর লড়ের কিবা নানি? ঠিক আছে, অউ দেখউক্কা। বউলর মাঝে, তাগেরার মাঝে তো রাখছইন, 1 টেকা কলা, কে কইতা কলা? অউ দেউক্কা, সবটা 1 টেকা। 1 টেকা, 1 টেকা, 1 টেকা। ব্যাগ আছে, but sorry, bag 1 টেকা নায়, খালি ইনতে ফিটবো 1 টেকা গিয়া কইলে। অউ দেউক্কা, সোনা দানাও আছে, যেরা সোনা কিনতা চাইন, যেরা চকি কিনতা চাইন, বিচি কি যেরা কিনতা চাইন, ফ্রুট যেরা কিনতা চাইন, অবায়দি ফ্রুটস আছে, দেখতা পাররা। ওকে, ওয়াও, দেখরা নি কত সুন্দর। ইটা বাংলাদেশর খোলা বাজার। অউ যেনে আমার বাজার, আপনার বাজার, আমার গাঁও, আপনার গাঁও, অলা বাজার আর কি, খোলা বাজার। যেরা দেশ থাকি দেখরা বা মিডল ইস্ট, তারা জানইন অলরেডি, যেরা বিদেশ বাড়ি আমরা আছি, ইলা মার্কেট অকল সব দেশো আছে। যেরা দেশ থাকি বিদেশ গেছইন না, এরারে কইয়ার, ইটা আমরার খোলা বাজার। সো, ইগু অইলো গিয়া রোডর মাঝখানো, সাইডেদি আরো দোকান আছে, আপনারা দেখতা পাররা। দোকানদার অকলে লইয়া বইছইন, যেরার মেইন দোকান। ওকে, অউ দেউক্কা ইনো নখ বালিশ, টুট বালিশ, সকল বালিশ আছে, খালি আমরার বালিশ নাই আর কি। অনেক ভাইয়াইন্তে কমেন্ট কররা, মেরাজ ভাইয়ে বাংলাদেশ লাগের। ভাই, এগু বাংলাদেশ লাগের মানে কিতা? তো বাংলাদেশর বাজারর লাখান, উফরি বাজার লইয়া বইন, ইনো সকলতা অস্তা। খালি এগু আমার উফরেদি উঠি গেছলো। খালাইন্তে সাতাইলিলা, ইতা তো আমার ভাই বইন। এনিওয়ে, আমরার রুবেল ভাইয়ে কইছইন বিউটিফুল, মনে হয় আমার বিউটিফুল লাগে। হ্যাঁ। আমার মুখ দেখবার আগেউ আপনে বিউটিফুল কই দিলা, না নি? আমরা একবারে মার্কেটর হউ মাথাত যাইমু, গিয়া শেষ করিলিমু। কারণ অইলো আমার ব্যাটারি নাই। অত রাজাই বেড কেউ দুদিন কিনতা চাইন, আইবা অনো, কুনু অসুবিধা নাই। নিবা গিয়া ইয়া প্যান্ট শার্ট কিনতে অইলে নিতা পারবা। সবতা আছে, খালি নাই আপনে আর আমি। না, আমি আছি, আপনারা নাই। একটু খাফের মনে হয়, সালমান চৌধুরী ভাইয়ে লেখছইন, নাইস ভাই। অবশ্য নাইস ভাই সাব, বুঝছইন নি? সবতা নাইস। আপনেও নাইস, আমিও নাইস, সব নাইস। আমি মাছ নেওয়াত আইছি, বুঝছইন না নি? সার্ডিন মাছ খাইতাম, অউ দেখউক্কা। ওটা মাছ নিমু। মাছ দি চাটনি খাইলে যে মজা লাগে। আপনারা কিবা যেরা বিদেশ থাকি যাইন, এরা কিবা বাংলাদেশো সার্ডিন মাছ কিবা অনেকজনরে খাবাইছইন, সবেউ ভালা লাগে। সার্ডিন মাছ ই দেশো আসলে চাটনি খাইতে খুব মজার, ইলিশর লাখান মাছর লাখান টেস্ট দেয়। তো এই বায়দি আমরার ইন্ডিয়ান মানুষ অনেক আছইন, পাকিস্তানি আছইন, বাংলাদেশি আছইন, যেরা দোকানদার, আর কে আছইন। আর যেরা মিছিলর লাইভ শেয়ার করছইন না, আমরার বার্মার নিয়া যে মিছিল কইরা আইছি আমরা অনকু ডেমনস্ট্রেশন, ইটার লাইভটা আপনারা দেখবা। অদুকা উফরি চুল যেরার দরকার আছে, যেরার চুল নাই আমার লাখান, অখান থাকি নিতা পারবা। কইন দুদিন কেউর দরকার থাকে, আমি পোস্ট কইরা পাঠাই দিমু। তে একবারে হস্তা, ই দেশর চুলর কুনু দাম নাই। তো জুতা অইয়া আছে, ইতা কম দামি জুতা। আর কিতা আছে? উফ, কইছইন আমরার আবু মেরাজ ভাইর জান যারগি। অদুকা এইন আগরবাত্তি, মোমবাত্তি, সরি, এইন তাইন পারফিউম বেচরা, সেন্ট যেকটারে কয়। অদুকা তাই দোকানর ভিতরর এরা মাছ লইয়া বইছইন, এইন তাইনর দোকান আছে, আর এইন তাইন আর কি আমার লাখান বইতল, তারা উফরি দোকান লইয়া বইছইন। তো প্রত্যেক দিন ইগু মানডে টু, সোমবার থাকি শনিবার পর্যন্ত ই মার্কেট চলে, রবিবারে বন্ধ থাকে, রবিবারে ই বায়দি মানষে গাড়ি ঘোড়া চালাইন। অদুকা ইতা খালাইন খালি দেখরানি, খালি আমার লাখান খালাইন। আপনারা কিবা অসুবিধা অর, আমি লাড়াই লাড়াই দেখাইরাম, ইচ্ছা করিও কররাম, বিকজ আমার ব্যাটারি বেশি নাই, সরি, আমার নাই, আমার ফোনর বেশি ব্যাটারি নাই। অনেক লাম্বা মার্কেট একটা, আপনারা দেখতা পারছইন, ও মাথা থাকি ও মাথা আইট্টা আইছি। অদুকা খালা ভাই আমার লাখান খার, ঘুরি গেছে হে, অসুবিধা নাই। মইন ভাই, কিতা গেছে ই কমেন্টটা? লাভলি আফায় লেখছইন, ওয়াও। সো অদুকা লাভলি আফা, ঘড়ি একটা পাঠাইতাম নি? হ্যাঁ, পাঠাইতে অইলে আগে ব্যাংকো পয়সা দিবা, বাদে আমি চাইরাইতাম অইবো, কারণ অইলো আমার কাছে তো টেকা নাই। আচ্ছা, ঢং কররাম আমি, আপনে চাইলেও আমি দিতাম নায় কুনু, আমার লগে আবার তো কার্ড নাই, আর সরি, ক্যাশ নাই, আমার লগে কার্ড, আর এরা ক্যাশ ছাড়া দেয় না, বুঝছইন নি? আমরার কুন ভাইয়ে, সালমান চৌধুরী ভাইয়ে দাওয়াত দিছইন না কিতা, কমেন্টটা গেছে গি। অদুকা প্রত্যেক বউল একটা, তাগেরা একটা, 1 টেকা, 1 টেকা, 1 টেকা, 1 টেকা। So, আমি আইছি ই সাইডে, অনকু অইলো গিয়া কাপড়র মেলা। সো, বিশেষ করি আমরার ই এরিয়াত বা অবভিয়াসলি আমার ই এরিয়া, সো, যেরা দেশো গেলে আসলে ইনো যেরা খুলা কাপড় বেচইন, হস্তা অয়, সমান দামও বেসিক্যালি একটা ফ্যাক্টরি যে সময় একটা জিনিস বানায়, একটা জ্যাকেট বানায় বা একটা শার্ট বানায়, তারা করইন কিতা, একটা কুনু নাম দুদিন লেখি দেইন ব্র্যান্ডর, যেমন কিতা কইতাম, আডিডাস, নাইক, এরপরে যে কুনু ব্র্যান্ডর কাপড়র নামটা লেখি দিলেও নানি একটা দাম অইযায়। বা এক ফ্যাক্টরিত বনে সমান কাপড়, ইনো নাম ছাড়া, এর লাগি হস্তা। আর বিভিন্ন দোকানো গেলে দোকানর ভিএটি দেওয়া লাগে, ভাড়া দেওয়া লাগে, এর লাগি ইতার দাম থাকে। তো আমরা ও মাথা ঘুইরা দেখিলাই। অদুকা ভেজিটেবল চাই রইছে আমার ভাই, মনে হয় খাইলতাম সকল দিন, বাট আমি খাইতাম নায়। আর অখান থাকি আমি নিমগি বিদায়, কারণ অইলো আমি ও মাথাত আইছি, আরো আছে ও সাইডে দি আরো, বাট আমি ই সাইড আর দেখা দি যাইরাম না, কারণ অইলো আমার ব্যাটারি কম, সরি, আমার বারবার কই আমার ব্যাটারি, অ্যাকচুয়ালি আমার ব্যাটারি নায়, আমার মোবাইলর ব্যাটারি শেষ। কারণ অইলো এর আগে আপনারারে 1 ঘন্টার লাইভ দেখাই আইছি মিছিল। আর প্লিজ সবাইরে কইরাম, যত মুসলমান ভাই বইনাইন আমরার যে যেখানো আছইন, সকল বার্মার লাগি কিচ্ছু না কিচ্ছু করউকা। কতদিন আগে আপনারা দেখছইন সিলেটি নিয়া কথা কইছে, সকল ভাইয়াইন আপনারা বইনাইন আইছইন, জার্জির আইডি থাকি আইয়া বিরোধিতা করছইন। আপনারা তদ্রুপ অলা করউকা, জার্জির ফেসবুক প্রোফাইল থাকি আউকা, লাইভো আইয়া কিচ্ছু না কিচ্ছু রোহিঙ্গার কথা কউকা। আপনারা যে সময় লাইভো আইবা রোহিঙ্গা লেখিয়া বা মুসলমান লেখিয়া, আরো 10 জনে কমেন্ট করবো, আপনারও ভালা লাগবো। আপনারা সবে প্রতিবাদ করউকা, আমরা যে যেখান থাকি আছি প্রতিবাদ করার দরকার আছে। দেশো কউকা, যে কুনু দেশো আমরার বাংলাদেশি আমরা আছি, সবে প্রতিবাদ করউকা। এবং যেছা লাইভ অইলে রোহিঙ্গা নিয়া বা ই বার্মা নিয়া আমরা সবে শেয়ার করার দরকার, যে কুনু জনও লাইভো আউক। তো সব পেজ বা যারারও আপনার ফেসবুক আইডি আছে, প্রোফাইল আছে, সবখান থাকি আপনারা লাইভ যাউকা, প্রতিবাদ করউকা। আর ইনশাল্লাহ আমরাও আছি আপনারার লগে, সব সময় থাকমু। আগামী আরো তিনটা মিছিল আছে লন্ডন ও হাফতা, আমরা আপনারারে তুলিয়া দেখাইবার চেষ্টা করমু। আর সবাই শেয়ার করবা, শেয়ার করলে ইনশাল্লাহ আমরা এগু বিশ্বর সবর গেছে তুলিয়া ধরতাম পারমু। তো ভালা থাকউকা, সুন্দর থাকউকা, আবার দেখা অইবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না নতুন নতুন ভিডিও দেখার লাগি। ধন্যবাদ।